মনো আছে নি বার থাকি যেটা বুঝাইছি, বাড়িত যেটা বুঝাইছি? এই, জি, আমার কিলা মনো থাকলো? যে মনো আছে, অখান তো কইতা আছলা। কিলা মনো থাকলো? শাটার লামো। পট্টারে খালি শাটার তুলিলাও অখন। কিতা লাগি? ইখানে অটো করি দিছো কিতা লাগি? না, না। তুমারে আমি কইছি, কেউ আমারে মাতাইলে আমি উত্তর দিমু। কেউ আমারে সালাম দিলে আমি সালামর জবাব দিমু। কেউ আমারে বালা বুরা কিচ্ছু মাতাইলে আমি উত্তর দিমু। লগালগ শাটার তুলিও। ইখানো তো আর কেউ নাই, ইখানো খালি আপনে আছইন। আশেপাশে তো দেখলাম, কেউ তো নাই। ইটার লাগি তো খুললি। না, না, ইখানো খালি তুমি আমি নায়। আমি তুমারে কইছি না নি, বাড়ির যখন বারা আইবায়, বারা আইলে শাটার তুলা কমপ্লিট বন্ধ, সুজা মাত। আমি আসলে এগু তো তালা মারার সিস্টেম নাই, না তালা মারিলাম। তুমি ভুল করবায়। ইয়া আল্লাহ, ই কথা বারবার কওয়া লাগতো না। ই কথা তো আমার মনো আছে। বেয়াদব। সব তো খালি আগলরাইয়ামি করে। আগলরাইয়ামি, আগলরাইয়ামি কিতা? যে বেশি বেশি মাতে। তুমার ও খাই। আর অইতো না। আর অইতো না, আর অইতো না। বার থাকি খালি বার অইতে, বার অইতে খালি আর অইতো না, আর অইতো না, 14 বার কইলায়। লগালগ তুলিলায়, লগালগ তুলিলায়। তালা মারার সিস্টেম থাকতো, তালা মারলাম অনে। আমরা এখন যাইরাম কেনে? ডাক্তারো। কার সমস্যা? আপনার সমস্যা। আপনার সমস্যা। কেউ যদি জিকার করে কই যাইরাম, তো কইতাম ডাক্তারো। আর কেউ যাতে আমি ইখান কই না যে আপনার বাথরুমো গেলে 1 ঘন্টা দেরি অয়, আপনার গ্যাস বেমার। এইখান তোরে কইছি না আমি কইছি। অখন কইতে দিছিলাম না। কইছইন না কিন্তু। শাটার তুলা দিলে কিতা লাগি? শাটার কিতা লাগি তুলা দিস? আমার বেমার আমি আকারে ইঙ্গিতে যেলা পারি আমি মানষর লগে আমি মাতি। ঠিক আছে? তোর মাতা লাগতো নায়। সমস্যা? মনো থাকবো নি? জি, আমার। ইটা তো খালি বারবার খালি কস মনো থাকবো। খালি তো বারবার খালি কস মনো থাকবো। মনো কর। আমি তো আবার শাটার তুলা দেস কিতা লাগি বে? আমি মনো রাখতাম চাই। আমার কেনে জানি, রশি আছে নি লগে? রশি, রশি। ও আত বেশি লুজ অই গেছে। ও আত বেশি লুজ অই গেছে। ওগু লোক, ওগু একটু দূর অই গেছে। ও খড়ি আত নিয়া ওখানে বাঁধিয়া রাখি তুমি। এখানে আত যায় না জানো। বুঝছো? সিটকারি টান দিস না, কইলাম। আয়, কবজা ডুলাই দিবি। আয়। খারাপ কাতে, আর একটা কথা। ও করলে কিতা? এক আত করে দি দিছি। অখন বাবা দি তুলিলে শাটার। হ্যাঁ? চল। হুনইন না। ও আল্লাহ রব্বুল আলামিন, আল্লাহ তোরে খুব বিপদে ফালাইছইন বে। এই, শাটার খোলার সিস্টেম তো তুই সব বাদি পারস বে। দুই আত আমি ওকে যখন আল্লাহ, ও কিতা করলে? হ্যাঁ? আচ্ছা, ভুল অইছে। ও, ফালাই দিছি তো। আচ্ছা, আমরা কিতা ডাক্তার দেখি আমার বাপর বাড়ি যাইতাম না? যাইমু তো, কিন্তু তুমার বাপর বাড়ি তুমারে কেনে লইয়া যাইরাম, ইখান মনো আছে নি তুমার? হ্যাঁ? জানি তো, আমারে কিতার লাগি আমার বাপর বাড়ি লইয়া যাইতা। আমি কিতা মনো করছো আমি জানি না। আমারে মানষে কয় আমি আগলডাইয়া, আমি আগে আগে মাতি। ঠিক আছে তো। ইটার লাগি তো তুমি আমারে নিয়া ফালাইয়া রাখতায়, শাস্তি দিতায়। 1-2 মাস আমার বাপর বাড়ি নিয়া আমারে ফালাইতায়। ইখান কিতা আমি বুঝি না নি? আমি তো সবটা বুঝি। শাটার তুলছো। আবার, আচ্ছা, রাখ, রাখ। যেতে পারবে মাতিলা। ও শাটার মনো কর, বারাখানো খুলতে আছলে, অগ্রিম খুলিয়া রাখিলে। ইখান মনো থাকবো তো। হ্যাঁ? কিতা বুঝছি না। ইখান মনো থাকবো তো। আবার? বারা যখন যাইবো, অখন যখন মেইন রাস্তাত গিয়া উঠমু, ও শাটার খুলতে না করি, অখন খুলাইয়া দিলাম, বাতাস আইলা। আচ্ছা। বুঝছো তুমি? আর খুলতাম না, আর খুলতাম না, ইটার লাগি। হয়, আচ্ছা, বুঝছি। আমি কিতা বুঝি না নি, আমারে শাস্তি দিতায়, হ্যাঁ? কিতা কই? আমি তো চাই না আগে আগে। ও আত আনিলা, সামনে আনিলা। খবরদার, আতরে কন্ট্রোল রাখি। আচ্ছা। আত কন্ট্রোল কিলা রাখবে? কিলা রাখবে আত কন্ট্রোল? তোর মন দি রাখবে। আত যখন উপরে যাইবো না নি, মনে সায় দিব, তখন আত উপরে যাইবো। ওই দেখ, আমার মনে সায় দিছে তোরে মারতাম, ও আত অটোমেটিক যাইবো। এর লাগি মনরে খালি কই, খালি করে দি থাকিস, করে দি থাকিস। বুঝছত? বুঝছি। শাটার ফালা। আও। আর একটা কথা, ডাক্তার থাকি যখন তুমার বাপর বাড়ি তুমারে লইয়া যাইমু, বুঝছো? আমার ব্যাপারে, আমার যে গ্যাস অইছে, ও ব্যাপারে যাতে টুটে লড়ে না। ওই যে 1 ঘন্টা 2 ঘন্টা গিয়া বাথরুমো বই থাকো। ইখান তো আমি জানি রে বাবা ভাই, আমি তো জানি ইখান, জানি না নি? ঠিক আমার ইখান কওয়া লাগবো নি? মুখে ফিক্স করি রাখি দিছো, জামাইর ওটা বেমার, ওটা বেমার, ওটা মাতুন নি, শরমর ব্যাপার, কাপড়র তলর বেমার। আও, মনো আছে তো? অত ফসা বেমার। শাটার আত দিলে কেনে? শাটার আত দিলে কেনে? অখন দয়া দিলে কেনে? শাটার কিতা, শাটার খুলে ফালাইছে না কিতা? ইটা তো বেটামুখী বেটি অই গেছে। মানষে কইবো বেটায় আতে। ও, সুন্দর বেটি তো না। আয়। বিসমিল্লাহ। ফসা নাড়ি কিতা লাগে? তো নাড়ি কেন ফসা? এই, এ বে, এই! ওই। ওই। খারাপ খারাপ করে সেকেন্ডের ভিতরে ভুলি গেলে সাঁতার তুললে কেনে? সাঁতার উঠে ভাঙবে। সাঁতার উঠে ভাঙবে। আদি ধরে রাখ, সাঁতার আদি ধরে রাখ। ধরে ধরে রাখ। আট। আট তোলা থাকো, যা। আট। এ নুরুল ইসলাম, কিতা বে? আসসালামু আলাইকুম। তোরে কইলাম আমি দাও দিয়া, ওই যে যেগুন মরা মরা ডালানি আছে, এগুন তোরে তুই ছাটাইতে। হ্যাঁ? গুড়ি করিয়া তুই মাটি দিতে, নয়া মাটি দিতে, সার দিতে, বিষ দিতে, যেলান গাছো ফল ফ্রুট আয়। হ্যাঁ? কই তুই ইতা কিতা করতে? জেগার জিনিস জেগাত রইছে। তুই তো নবাবি দেখিয়া বইলা বুঝলাম, তুই ইচ্ছা করি আত লাগাই দে। কাম আপনার কথা না আমি করতাম? এ মানে? কাম আমার করার দায়িত্ব না আপনার করার দায়িত্ব? আমার কাম আমি করমু, আমার কাম যদি ভালা লাগে না, তে আপনে করিলাউকা। এই, আমি কিচ্ছু বুঝলাম না। আমি তোরে ভালা লাগি কাম বুঝিয়া দিলাম। তুই আমার কাম বুঝতে কিতা ক, তোর কাম আমি করিলিতাম। আমার কাম যদি আমি করতাম চাই, তে তোরে কিতা লাগাইছি? তোরে কেনে আনছি? আমারে যখন আনছো, তে আমার কাম আমারে করবার দেউক্কা, আপনে ডিস্টার্ব করইন না যেন, আগে কাম না অইলে বাদে কইবা নে, এখনো এই, শুরু করলাম। ডিস্টার্ব অইছে, তুই কিলা কাম কর? ইয়া আল্লাহ, চাচা। আস্তা এলাকার মানুষ আপনার কথা উঠি আর বয়, আর সামান্য কামলা আপনার কথা হুনের নাই। এলাকার যদি কুনু মানষর কুনু বুদ্ধির অভাব অয়, দৌড় মারি কই যায়, হউ তো আপনার কান্দাত আয়। আর সামান্য কামলা আপনার টাইম দেন না, গুরুত্ব দেন না, আপনার কথা হুনের না, ওগো। আপনার লগে তর্ক করে। ছি, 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 ছি। তুমি কে গো? তোমারে তো পুরা চিনলাম না। ইয়া আল্লাহ, চাচাজি, আমারেও আপনে চিনরা না নি? না। আমি যে ছোট মিয়া মেম্বার, হ্যাঁ। খানোর বউ। ও আচ্ছা, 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 ভালা অইছে, আইছো, দেখছো? বেয়াদবর ব্যবহার দেখলায় নি? ছি, ছি। দেখলায় নি তার ব্যবহারটা? ছি, ওই, আমি আমার কোনো কাম করি আমার লগে কিলা ব্যবহার করে? হুনো গো বইন, ইখানো আমরা মাজনে আর কামলায় মাইর কররাম। তুমি ইখানো কাইনো মাইরটা লাগাইও না, বুঝছো নি? এরে, খবরদার, চাচাজির লগে বেয়াদবি করায়, তর্ক করায় অইলে আমার লগে পারতায় না। টানিয়া ছিড়িলিমু, চিনো নি আমি কে? ভাবি, আপনে মেম্বারর বউ অইছইন দেখিয়া কিতা অইছে? ইখান ছিকানির জাগা নায়। সারা গাঁওর মানষে আপনারে ছিকাউরি ভাবি কইয়া ডাকে। ইখান বইন ছিকাইও না। আমরা আমরা যেটা করছি, কি আমরা আমরা শেষ করি। ও সোনার মাই গো, দেখরায় নি তার সাহস? চাচাজি, হ্যাঁ। দেখলা নি তার সাহস? আপনে আমার চাচাও, আপনার লগে বেয়াদবি করার করে আমি মাতলাম। আর কিতা কইলো আমারে? আমি বুলে ছিকাউরি, আস্তা গাঁওর মানষে বুলে আমারে ছিকাউরি ভাবি ডাকে, হুনলা নি চাচা? আচ্ছা, তুমি মাতিও না, খাড়াও, খাড়াও। এই, এই বেয়াদব, চিনোস নি কে? ই চিনোস নি কে? আমার মেম্বার ভাতিজার বউ, আমার ভাতিজি, বুঝছত নি? তাই আমার ভাতিজার বউ, তুই তার লগে কিতা বেয়াদবি করলে? কিতা বেয়াদবিটা করলে দিতাম নি চড় অখন। চড়ে এনো দাঁত চুপটি ফালাই দিও, বেয়াদব। মারি দেউক্কা চড়টা, দিতাম নি, দিতাম নি কিতা? আপনে টাস করি দিলাইতা। চাচা, আপনারও সমস্যা আছে। আপনে ও দিতাম নি, দিতাম নি, তারে চড় মারইন। আর ও সাহস পাইলে। এ ভাবি, কামলা অইলাম কিতা, কামলা অইলাম করে আমরা মানুষ মনে করইন না, না কিতা? আমিও কামলা কমিটির সেক্রেটারি, খালি মারিয়া দেখো না কেনে। ও মাই, চাচা, আপনারে ডাকের। হ্যাঁ? আপনারে ডাকের, চাচা, দেউক্কা। ডাকে? ডাকের, এনে মারতা। এই! তার সাহস দেখো। কারখানাত খালি তুই নেতাগিরি দেখা। দেউক্কা, চাচা। কিতা সেক্রেটারি দেখাস আমারে, কিতা কমিটি আমি কিতা দুষ করছি, আপনে আমারে মারি দিতা? এই দুষ করছিস না যে, তুই কিতা করি আমার টেকা নিলে আমার হালাল করি নে। তুই কিতা কাম করে, টোকা টুকি কাম না করে টেকা দিলে নি আপনে? ও মাই কিতা কাম করি তুই? আপনার যদি কাম ভালা লাগে না, আপনে কামো রাখইন না যেন। আমার দিলেই বা। অত না বলতে বলতে বলে কাম হইছে তুই তাহলে। অত না বলতে না, চাচা, পাতি লেগে গরম হইছে। চাচা, 1 মিনিট, চাচা, 1 মিনিট। আপনারে মানেন না। এই, তুই যদি অত নবাব, তুই না এই কামলা হাত ও, আমি তোমার কাম করি না। মানলাম তুই আমার কাম করে না, চাচার কাম তো করে। তুই একটা কামলায় তোর তো নিয়ম নীতি কেনে? তোর তো রুলস রেগুলেশন কিতা লাগে, কিতা লাগে? হুনো গো বইন, ইনো কামলায় আর মাজনে মাইর অইছে। ইখান আমি আর আমার মাজনে বুঝমু। তুমি কানো খাই কানো বেড়াটা লাগাইও না। শেষে বাদে কিন্তু আর কইমু, বাদে কিন্তু আর বেজার অই যিবায়। কিতা কইতে, কিতা বেজার অইতাম? চাচা, বুঝলাম না। আমারে তো দুই পয়সারও দাম দিল না। কিতা আপনে, কিতা বুঝলাম না। এই, তুই তো আমারে চিনস ভালা করি। চিনি। চিনস তো? মেম্বারর বউ, মেম্বার তো আর নাই। ও, মেম্বারর বউরে তুই মানরে না নি? যাইস। আমি একজন কামলা কমিটির সেক্রেটারি। দেখছো নি ভাই? হুনলে তো? তোমার নিজর কানে হুনলে তো, হে কত বড় নবাব। হে আমি যেটা কই আমার বিরুদ্ধে মাতে, উল্টা মাতে, বুঝছো নি, উস্তামি মাতে। আমি যদি তারে কই কাম কর, কয় জি না চাচা, অখন ঘুমো যাও। কই যে যা ভাত চাইট্টা খাইয়া, কয় জি না, অখন পেটো ভাত আছে। তে ও দাওটা লইয়া দেখছো নি, কিতা কয় আমারে, কয় যাওয়া লাগতো না, আমি তার দি পারবো। ও ব্যাপার সাতার, হে সাতার। আমি তার নবাবি দেখিয়া জানে কর রে ফুয়া তোরে, বুঝছত নি? জানে কর না, চাচা খালি জানে কইলে অইতো না, মারতে অইবো। আপনার খালি জানে কয় কিতা লাগি? আপনে বুদুরুম দুরুম তারে দিতা। চাচা। আগর দিন রইছে না। চুপ! আমি আমার মাত রইছে, বাবা, দিস না তুই। তোরে আমি মাতাইছি না। চাচা, কামলার জাত অইলো ইটা বান্দরর জাত। হ্যাঁ। ইতারে আপনে যত প্রশ্রয় দিবা, মাথা দুটিয়া নাচবো। ঠিক। ইতারে প্রশ্রয় দিতা না, কামর সময় উঠতে কথা বাড়িতা, বইতে কথা বাড়িতা। হ্যাঁ। তো অইবো ইটা মানুষ। আর নাই তার পাওয়ার দেখায়। জি না, জি না, জি না। আগর খাই তখন পারতা না মিটাইতা। এখন আমরার কমিটি আছে, খালি আত তুলিয়া দেখো। সারা কামলাইন্তে এই মাঠ ভরি যিবা। তো মাঠ ভরি কিতা করতো? হ্যাঁ? কিতা করতো মাঠ কিতা ভরি? করতো, ওই সময় দেখা যাইবো নে। ও মাই গড, কামলা বেটার দাঁত দেখরায়নি। চাচা, আমি বুঝলাম না, তারে অত প্রশ্রয় আপনে কিলা দিলা? হি, এটা কামলা অইয়া মালিকর লগে কিতা কথা? এই, এই, চুপ থাক, চুপ। চুপ থাক। এ, আমার এই জানো নি কিতা করে? কথায় কথায় তো কমিটির ডর দেখায়। গুন্ডামি দেখায়। ও দেখো, ও দেখো, প্যান্টর ভিতরে হামাইয়া মনে করছে নেতা অই গেছে। এই, পিঁপড়ার দল যত লাইন ধরিয়া আও। যত লাইন ধরিয়া আও। ফু মারলে দেখো, সব পিঁপড়া উড়িয়া যাইব গিয়া। তুই কিতা দেখাস? কিতা দেখাস? পিঁপড়ায় যদি কামড় মারে তে খালি আতাইন, বুঝছেন নি? হ্যাঁ। তো তুই কিতা করতে, কামড় মারতে? না, কামড় মারতাম না, আপনি চুপ, পাঁচটা কথা কইবে না। আচ্ছা, আপনি মাতরা না, আর একটা কথা কইবে না, কইলাম। কইলে আপনি কিতা করবা? দেখতে কিতা করতাম? হ্যাঁ? আপনি করউক্কা দেখি কিতা করতে পারেন। আমার কিন্তু ঘুমাই দিল বুঝা। কিন্তু ওইটা আসলে দিলাই তো হইব। হ্যাঁ? এটা খাইনি। না, হারামজাদা, না, হারামজাদা। আজকে তো পেট ফালাই দিব। চুপ, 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 চুপ হয়ে যাবো, চুপ হয়ে যাবো, চুপ হয়ে যাবো। বাবা, তোমাদের সীমা মারা গেছে। ঠিক আছে, চাচা, ঠিক আছে। চুপ হয়ে যাবো, চুপ, হারামজাদা। এরে হুনউক্কা, মাজন মাজনর জাগাত থাকউক্কা। যদি আর আত তুলবা তে কিন্তু খুব খারাপ অইব। কিতা করবে? এই তুই আমারে কিতা করবে আমার আত তুলতে? নানি, ঠিক, আয়, বেটা, ওই লাগবা। সইয়া দেখ, দেখ, কিতা করি। সইয়া দেখ আমারে কিতা করি, হারামজাদা। এ চাচা, গাইল দিবা না কিন্তু, গাইল দিবা না, গাইল দিলে কিন্তু খুব অসুবিধা অইব। কিতা করবে? হ্যাঁ? কিতা করবো দেখতা নি আপনে? দেখউক্কা, আপনে মুরব্বি মানুষ কিন্তু এখনো সম্মান দিলাম, সম্মান দে, মুরব্বি বলিয়া, ওর দাম দেখাইস না, তুই কিতা করবি আমারে? কিতা করতাম, আমি কিন্তু সময় দিতাম না, আপনে কিতা করতে পারবা আপনে? কিতা করতাম? কিতা করতে পারবা আপনে? এই গুলামর গুলাম, গাইল দিলাম। গুলামর দিলাম তোরে গাইল। তুমি, আমি যদি গুলাম অই, চুপ! তুমি গুলাম। কার বাচ্চা দি? আমার বাচ্চা দি। মারছিস কিতা রে? চুপ! চুপ! হারামজাদা। ও, আচ্ছা, বাড়ি গেছেন আপনি? ও, জি, অইছে রে বা। বাড়ির মুখে একটু খেয়াল রাখুন যেন আপনি, বুঝছেন না নি? ওই যে আসলে সকলটাও বাড়া। বুঝছি। ওই যে সাকিব তো এটা কিন্তু শনিপড়া কিত্তার। আর দুইটা আছে মনে হয় যে আলাল মিয়ার যে, বুঝছেন নি? বুঝছি রে, বুঝছি। তো অখন ওই আখতা ধরি তুমি যখন দুপুর বেলা কই যিতায় রে বাবা? চাচাজি, আমরা তো ডাক্তারো যাইতাম। হ্যাঁ, ওইটার লাগি বাড়াইছি। ডাক্তার, তোমার কোনো সমস্যা নি গো মাই? না, না, আমার তো সমস্যা না, সমস্যা হইলো তানোর। তানোর সমস্যা। তার সমস্যা? হেনু দেখি বালা বেটি, তার কিতা সমস্যা? চাচাজি, তানোর সমস্যা হইলো তাইন বাথরুমো গিয়া নানি, হে 1 ঘন্টা 2 ঘন্টা বই থাকইন। ইলাখান আমরার আগে ছাগি আছলো নানি তিনটা, এখন দেখইন নানি দুইটা। ও তো তিনোটারে রাখিয়া নানি তাইনর যে বাথরুমে ধরছে, আর তাইন বাথরুমো গেছলা। আর ও গিয়া নানি মাতে আত তো শেষে গিয়া কুত্তায় খাইলাইছে। খালি আত দিলা রে, মাতে, চাচার লগে মাতে ভদ্রভাবে। তানোর গ্যাস বেমার। ও কিতা কস বেটি? তার গজ বেমার? গজ না চাচাজি। গ্যাস বেমার, গ্যাস। ও, বুঝছি, অরিস বেমার। ও বেটা ভাতিজা তেরা। চাচায় তো ইতার ঔষধ দেই। চাম্পা কলা একটা লাগে। দিলাইলে তো মনে করো ফড়িয়া চাচা দিলে খাইলে কমি গেল না তোমার। কত মানুষ চাচার কাছে আয়। কত মানুষর কমাইছো। ইখান আমার দেখা আছে চাচা। বুঝছো না নি? আমি বাঁচতাম আছলাম কয়েকটা দিন, আরো তুমি আগে ফাটাই দিবা আর গুরুস্থানো। আর চাটার। ও ভাতিজা, চাচায় ঔষধ দিলে তোমার কমতো নায়। চাটার। বুঝছি। জি? ওই চাচায় ঔষধ দিলে তোমার কমতো নায়। আমার মানুষ ভালা অইরা। মুরগি কিন্তু খেয়াল রাখিস। রাখমু নে, রাখমু। আর ছাগল কিন্তু খাইয়া দেখতে তো পারতায় যে চাচায় কি চাচা যে কইরা। চাটার। চাটার। চাচা যে কইরা, আমার ভাতিজা ইতা বুঝাত নায়। তো যাই কি? আচ্ছা, যাইতে পারো রে, বুঝছো রে, কিন্তু ডাক্তাররে গিয়া কতটা টেকা দিবা পাও? চাচায় কবিরাজি করলে কমি গেল অনেক। আচ্ছা, তোমার যাও, যাও, আচ্ছা। ও ভাতিজা, আইও তো, ও তো সামনে চাচার বাড়ি, দিলেই না কলা একটা ফড়িয়া খাইলি রে। জানতে কিতা কয়? কেন? ডাক্তারি সব কথা থরি না রে বা। যেখান করে ওখানটা শুনো, যাও, যাও, যাও। আচ্ছা রে, যাও, যাও, তুমি ডাক্তারো যাও। ও বেটা, বুঝলাম না। ই ব্যাগ দেখি লইয়া তুই গিয়া কিতা মেডিকেল ভর্তি হয়ে যাবে জি না, চাচাজি, ভর্তি থাকতা না তো। হ্যাঁ, আমি তো ডাক্তার দেখাইও না নি, তানরে পড়ে গেছি এমনি আমার বাপর বাড়ি, হিখানো গিয়া থাকমু। আবার করলি সত্যি। বুঝছি। আচ্ছা। তে আর বাপর বাড়ি যখন যাইবা, এই সময় যা, যাও, ভাতিজা হুয়ারে কইলাম, কলা ফড়িয়া দিলে কমে যাবে, আর না। ওই রে, যাও, যাও। যাও। চাচা চাম্পা কলা ফড়িয়া দিলাম, না বুঝছো রে, কমি গেল না তো। চাম্পা কলা। আচ্ছা, আচ্ছা, যা, যা গিয়া বস। ও চাচাজি, জিজ্ঞাসা করলাম না, চাচি ভালা আছইন নি? ওই গো মাই, তোমার চাচি ভালা আছইন, ও হুয়া চাম্পা কলা ফড়িয়া দিলে খালি কমে। কোনটা দেখিও বা? যাও। বুঝছি, ই কলাত বিচি নাই। মুরুখ দেখি, যাও বা, দেখিও। বন্ধু, আমার চাচা। আলু ভর্তা বানাই দিও। আলু ভর্তা বানাই দিও। চাটার ওটা ভাঙি দিও। ঠিক আছে, তো মানে, চাচি কবজা ছুটাই দিব, কবজা ছুটাই, চাটার কবজা ছুটাই দিব কিন্তু। যে মায়া করইন, বাড়িত গেলে শুটকি ভর্তা দেইন, শুটকি চাটনি দেইন। আমি কিচ্ছু বুঝলাম না। তুমি আমারে চড় মারিয়া চাপার দাঁতত লড়াই লইলা। আমি কিতা দুষ করছি, হ্যাঁ? চাচার লগে মাতা কিতা আমার অপরাধ নি? এই চাচার লগে মাতা অপরাধ নায়। তোরে বারবার কইছি আগলরাই আমি করতে না, বেশি বেশি মাততে না, চাটার তুলতে না, চাটার বারবার কতবার চাটারটা তুলছত, চাটার লকুক ছুটে ফেলাই দিছত, যতবার তুলছত তারা লমাইছত, ইতা হল দেখে নে। ভুল হয়ে গেছে, আর হইতো না। হ্যাঁ? ভুল অই গেছে, আর অইতো না। ভুল অই গেছে, আর অইতো না। ও কথা আনতা বার থাকি বার অইয়া এখন পর্যন্ত কতবার কইছত, ভুল অই গেছে, ভুল অই গেছে। কইছত না? কইছি। আচ্ছা, তাইন আমার যে বেমারর কথা জিকার করছইন নি? না তুই যাচিয়া কইছলে? তাইন যখন একটা মানুষের শাটার লামা, শাটার লামা, শাটার লামা। আগে পুলিশ লামাইতাম, এখন ডাঙ্গা পুলিশ লামাই দিছে মনে কর তুই। বুঝছো, তুই অ্যাকশন অইবো। তুই যাচিয়া কইছত আমার ওটা বেমার, ওটা বেমার। তাইন জিকার করছইন তো কই যাইরা। ও আমি কইতা একবারে কই নাই। ঠিক আছে, মনে থাকবো তো? আয়, আয়, আয়। মনে মনে কান, মনে মনে কান, মনে মনে কান, শব্দহীন, শব্দ আইতো না। শব্দ আইছে তো, শব্দ, ফিসকে শব্দ আইছে, শব্দ আইতো। শাটার আবার তা তুলছেন। এই, ও দেখ। ইশারা দে, ইশারা দে, ঠিক আছে? আয়, আয়। ইয়ো, কেমন রে বাবা? তোমারে পাইছি রে বাবা। খুব ভালা অইছে। কিতা? তোমারে তুকাইরাম রে বাবা। তুকাইরা আমার? জি রে বাবা। চাচা রে বা, চাচা। মেম্বার অইছি নি। মেম্বার অওয়ায় বউত জাতর মানুষ এলাকাত চিনলাম। একটা মানুষেও নানি প্রয়োজন ছাড়া, দরকার ছাড়া মেম্বাররে তুকায়। দরকারে তো দেখাই যায় মেম্বাররে দরকার খুঁজ পড়ে। আর নাইলে মেম্বাররে কেউ চিনে। আচ্ছা, কিতা, আপনার কিতা? আপনারা এটা জনপ্রতিনিধি মানুষ তো যাইবো বিপদ। ওই, বুঝছি তো রে বাবা, তোমার প্রবলেম কিতা? প্রবলেম অইছে, ওই যে আমার বাড়ি যে কাম করে নুরুল ইসলাম, ও গিয়া আমার বিরুদ্ধে পঞ্চায়েত দলা করে। পঞ্চায়েতর গেছে আমার গিয়া বিচার দিছে। কিতার লাগি? গাত আত তুলছিলা, মারছিলা। সামান্য একটু সইছিলা বাকি আমার। বাবা রে বাবা, অভ্যাসটা পরিবর্তন করলায় না রে বাবা। তোমার ও অভ্যাসটা তোমার কয়েকটা দিন বাদে বাদেও তোমার বিচার। কিতার লাগি? ফেরিওয়ালা তোমার বাড়ির কান্দা বায় যাইতো পারে না, এ যারা জুরে হাউক মারলে তুমি তারে মারো। লেইস ফিটা আইলে লেইস ফিটারে মারো। মাছ লইয়া আইছে, বেটা মাছ বেচতো, বেটারে তুমি মারছো। আইজ তুমি কামলারে মারিলাইছো, কামলায় তো তোমার উপরে বিচার দলা করতো। কামলায় তো বিচার দলা করতো চাচা তোমার উপরে। তুমি তো দলা করার কাম করছো। এরা অইলো গিয়া নিরীহ মানুষ। এরার লগে বেটাগিরি করতায় নি বা? বেটাগিরি করতে অইলে তো হমে হমে করতায়, সামে সামে মিলাইয়া করতায় না। তুমি তোমার সাম ছাড়া গিয়া তুমি মুরগা থইয়া মুরগির লগে লাগিলে আমি বলি বাবা। অইছে রে বা মেম্বার, ইতা মাতিয়া শরম দিও না, তোমারে আমি কিতা কইতাম, তুমি সম্পর্কে আমার ভাতিজা। বিষয় অইলো কিতা জানো নি, চাচার ডরটা অইলো অখানো। ওই যে আমার বাড়ির কামলা বেটা অইয়া গিয়া যে পঞ্চায়েতো বিচারটা দিছে, যদি পঞ্চায়েত বই যায় রে বা, তে আমার মান ইজ্জত রইবো নি কও চাইন? এর লাগি তুমি এরা বিচার বইবার আগে রে বা, আমার জিনিসটা একটু দেখিয়া দেও, শেষ করিয়া দেও রে বাবা। না রে বা বাবা, তুমি খালি অন্যায় করবায়। এলাকার ভাতিজা একজন মেম্বার আছে, এর লাগি তুমি খালি অন্যায় করবায়, আর আমি সমাধান দিমু। ইলা সম্ভব নায় রে বাবা। হে পঞ্চায়েতর গেছে বিচার দিছে, পঞ্চায়েতে বিচার করুক, পঞ্চায়েতে যদি আমারে ডাকে আমি যাইমু, দুই কথা মাতমু, আর ডাকে না তে তোমার বাঁচাইতো, আমি ইতা তোমার কাম যাবো নায় রে বাবা। ও, পঞ্চায়েতে আমার বিচার করতে। ওই, ওই, ওই। পঞ্চায়েত বইতো কইরা। অবশ্যই, বউক, বইয়া ইতা মাতমু। তো বইলে কিন্তু আমি একলা বেজ্জত অইতাম না রে বাবা, মনো রাখিও, তুমিও বাঁচবায়। আমি বাঁচতাম মানে, আমি তো তোমার কোনো রক্ত নায়, আমি তোমার রক্ত ভাতিজা নি। ও, সুয়া, সুয়া এলাকার ভাতিজা। আমার ইজ্জত দেখতে পারে বাবা। বেঙ্গা কে লাগাইছে জানো নি? কে লাগাইছে? তোমার বউয়ে। চাচা? অয়, অয়। আইজকু বার গেছিল কেনে? কে গেছে না নি? তোমার ভাই? অয় বা, আমি বাগানো কাম করাম কামলা লইয়া। গিয়া এমন ভাই ইনাই বিনাইয়া কিতা তো নি কিতা মাতলো, আমার লগে একবার আমার কামলার লগে মাততে, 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 মাততে কিতা অইছে, এক কথা আমার গুসা উঠি। আচ্ছা, আচ্ছা। আর গুসা উঠে বাদে জানো তো আমি ঠিক থাকতাম পারি না, মারি দিছি কয়টা চড় তারে। আর ও গিয়া রঙ্গি গেছে জিনিসটা। আমি সব বেঙ্গা তোমার বউয়ে লাগাইছে। এটা জিনিস চিন্তা করি পাই না, চাচা। হ্যাঁ। তোমার বালা রাগ উঠছে, গুলাম বাচ্চারে বালা দুইটা মারি দিছে। এ আরামজাদা কেনে পঞ্চায়েতর গেছে যাইতো? ওখানে তো আমার কথা, তুমি থাকতে কেনে গেছে? এ পঞ্চায়েতর গেছে কেনে যাইতো? এটা তো একটা সমাধান দেওয়া লাগে, চাচা, দ্রুত একটা সমাধান দেওয়া লাগে, নাই তো তোমার ইজ্জত যায়। ওরে বা মেম্বার, অখন জুকর মুখো ও চুন পড়ছে না, নিয়া দলা বসা অই গেছো। অন্য একটা কথা কই, তোমার বউরে ঠিক করো। এ খালি একটা বেজাল না, কয়েকটা বেজাল আমার দি করাইয়া আসছে, খালি ও ঘরে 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 গিয়া এনে দিয়া, হেনে দিয়া মাইর লাগায়। না, আমি এবার দেখতাম এবার তুমি কিতা সিদ্ধান্ত নাও, তোমার বউরে ঠিক করো। অবশ্যই ঠিক করবো চাচা, ইতা কিতা কইন না, ঠিক করতাম না মানে, আগে বাহিরটা সামাল দেই, এই পঞ্চায়েতর যে বিষয়টা ওটা আগে সামাল দেই। আর আমরার যেটা, ইটা তো অইলো ঘরুয়া বিষয়, ইটা তো বইয়া পরে দেখমু নে চাচা, আগে পঞ্চায়েত কাবার করি। ও মেম্বার, ওর পঞ্চায়েতে তুমি কেমনে কিতা করবে? হায় রে বা চাচা রে বা, তোমারেও কিতা কইতাম, আমি মেম্বার নায় বা। ইটা মেম্বারের টেকনিকে শেষ করমু বা, তুমার তো ইটা চিন্তা করার কুনু দরকার নাই। আচ্ছা রে, যেলা বালা মনো করো, ওলা করো, আগুয়া। যেগু বাদী, হ্যাঁ। যেগে বিচার দিছে, ইয়া পঞ্চাইতো গেছে। হ্যাঁ। ওগুর গেছে ডাইরেক্ট এখন তুমারে লইয়া যাই। আচ্ছা। বুঝছো না নি? ইগুরে গিয়া যদি আমরা যদি কাবার করি লাই, ম্যানেজ করি লাই, হে যদি পঞ্চাইতরে কয়, টেলিফোন করিয়া অথবা আইয়া, তাইলে আমার ইটা সমাধান অই গেছে। সুন্দর। আপোষ মীমাংসা অই গেছে। তাইলে পঞ্চাইত বইতা পারবায়। আফজল মিয়ার বিরুদ্ধে বইতা পারবায়। না, না, ঠিক আছে, আচ্ছা, আইও, আইও, আগুয়াই যাও। চান্স নাই, তোমার তো কোনো সুযোগ দিলাম না, ছোট মিয়া। ভালো, ভালো, ভালো। হ্যাঁ? ডাইরেক্ট তখন কি কইলে, নাম কি? নুরুল ইসলাম, নুরুল ইসলাম। নুরুল ইসলাম, হয়। কামলা। আইও, আইও, মিয়া। আইও। দেখো চাই, জানে কিতা কর নি? আমি ফুয়া এগু বিয়া করাইছি নি, আমি পাপ করছি। মাইনষর ফুয়ার বউয়ে থাকে ঘরো, ঘর দুয়ারর কাম করে, বাড়ি ঘর খিয়াল রাখে। না, বেটির ইতা খিয়াল নাই, বেটি থাকে ফাড়া বেড়ানিত, কুনানো কিগুর মাইর খান লাগাইতো, আর আমার ফুয়া বিচার করতো। ও দেখো, উড়ি যারগু হুতি রইছে একবারে, একটা ফালো দিলে তো দুইটা উড়ি খাইতে পারলো নে। বেটি যায়গি খালি গাঁও চক্করো, খালি গাঁও চক্করো যায় নি। মাইর কয়টা আনের আমার ফুয়ার লাগি আল্লায় জানে। আমার ফুয়া এগু মেম্বার অইছে নি, আরো বিপদো পড়ছে। বেটির মাইর ভাঙ্গাইতে ভাঙ্গাইতে আমার ফুয়ার মেম্বারি মেয়াদ যার গিয়া। আমি আছি মহা বিপদো। আমি ঘরর কাম করতাম না বার সামলাইতাম? আমি ঘরও সামলানি লাগে, বারও সামলানি লাগে। বউ একজন আছইন তো খালি গাঁও চক্করো, আইজ আউক্কা বাড়িত, তানে জিকাইমু আমি। আম্মায় তো আমারে কইছলা উড়ি যাবে কিতা করতে। আমি তো ভুলিও গেছি। আজকে আমার খবর অইবো। ইয়া আল্লাহ। আম্মা, আপনারে আমি কতবার বুঝাইয়া কইলাম, আপনে কুনু কাম কাজ করইন না যেন। আপনার বয়স অইছে, আম্মার শরীর খারাপ করবো না নি? ও সোনার মাই গো, হুনলায় নি বেটির মাত? ও বেটি। জি। তোমার যদি দুই টুট না থাকতো, তো তোমার ছেলে খাওয়া তোমায় কোন দিনও লইয়া গেল? না, না, আম্মা, হি আপনে আমারে দেশে তখন কুনু সমস্যা নাই। তার বাদে আম্মা, আমি আপনারে কইরাম, আপনে কুনু কাম কাজ করবা না। তাইন আমার লগে চিল্লাচিল্লি করবা না। তুমি তো গো মাই কও, আমি কুনু কাম করতাম না। কইয়াও তো তুমি নাই অই যাও গিয়া। বাদে তো বাড়ির হকল কাম আমার করা লাগে। না, না, আম্মা, আপনে করইন কেনে? আমি তো আছি না নি। আমি তো স্বয়ং আছি। আপনে না করলে তো আমি ঠিকও করলাম না, না, আপনে করলেন দিকে তো আমি করি না। তুমি আছো? তুমি থাকলায় কই? তোমার আস্তা বাড়ি তো আমি পাইলাম না। বাজের কয়টা এখন, টাইম দেখছো নি? আম্মা, একটু দরকার আছলো, বারাও গেছলাম গি। আমি তো আইয়া এমনেও সব কাম করলাম অনে গো। কিতা গো মাই, তোমার এমন কিতা যে বারে কাম থাকে, আমি তো ইটা বুঝতাম পারি না। তুমি বারে গিয়া কিতা এমন কাম করো? আম্মা, ইতা আপনে অতটা বুঝতা না। মেম্বারর বউ হিসাবে আমার তো কিছু দায়িত্ব আছে না নি? ও আমি গাঁও চক্করো যাই, দেখি কার কুনু অসুবিধা অইলো নি, কুনু সমস্যা অইলো নি, একটু দেখাশুনা করি আম্মা। কিতা? তুমি দেখাশুনা করাত গেছলায় না গাঁওত ফাড়ার মাইর লাগানিত গেছলায়? তুমি দাদারে আধা করে হিকাইরায় নি? ইয়া আল্লাহ আম্মা, ও আপনে কিতা কইলা? আমি কিতা মাইর লাগাউরি নিজে গিয়া গাঁওত মাইর লাগাইতাম? না, না, তুমি যে কি চিজ গো মাই, আমি আর আমার ফুয়া বালা করি জানি আমরা, বুঝছো নি? তুমি গাঁওত কয়টা মাইর লাগাই আইছো? আম্মা, একটাও মাইর লাগাইছি না। আর আপনে তো জানোইন, ঘরো থাকলে আমার দম বন্ধ অই যায়, আমার পেটর ভাত হজম অয় না আম্মা, ও একটু বার অইয়া যায়। হাছানি, গাঁওত গিয়া আটিয়া বেড়াইয়া মাইনষর পেট ফুলাইয়া থইয়া, আর এর লাগি তোমার পেটও গো ফুলি থাকে, বুঝছো নি কিতা কইছি? তো মাইর লাগাইয়া থইয়াও, এক বাড়ি দিয়া আরক বাড়ি, এক বেটিরে দিয়া আরক বেটি, ই কি অভ্যাস গো তোমার? ইয়া আল্লাহ, আম্মা আবার অখান কইলা নি? আমি মাইর লাগাউরি না, আম্মা, ইতা কিতা মাতরা? আপনে ঘরর মানুষ অইয়া যদি আমার ইতা বদনাম করইন, মাইনষে বলে কিতা? আমার ফুয়ায় কতবার নিষেধ করছে, তুমি বাড়ি থাকি বারাই দিতায় না, এরপরে তুমি বাড়ি থাকি বারাই যাও কেনে? তোমার সাবধান করলে তুমি হুনো না। তে বাড়িত না তে কিতা করতাম আম্মা, হি? একলা একলা বাড়িত থাকলে আমার দম বন্ধ অই যায়। দম বন্ধ অইবো না নি গো মাই? বাইরে গিয়া মাইর না লাগাইলে তো তোমার দম বন্ধ অইবো। আম্মা, আবার অখান কইরা নি, আমি কেনে মাইর লাগাইতাম? হুনো গো মাই, তুমি অত ফাকনা ফাকনা মাত মাতিও না, তুমি অইলায় গি মেম্বারর বউ, এ গো। আমার ফুয়ার মান সম্মান ইজ্জত আছে, তুমি একটু একটু বজায় রাখতো তে। ই যে অবস্থা কররায় গো মাই, আমার ফুয়ার তো মান সম্মান এক জাগাতেও থাকতো না। আচ্ছা, আচ্ছা, আম্মা, আর চিল্লাচিল্লি করইন না যেন, আপনার শরীর খারাপ অইবো। আচ্ছা, আমি কথা দিলাম, আর বার অইয়া যাইতাম না। আর বার অইয়া শান্ত হও। আম্মা, বইয়া যে পেটো ভুক লাগছে, সেটা ভাত খাইলাই। আপনে যেহেতু কাম শুরু করছইন, তা করিলাইন, আমি ঘরর কাম শেষ করিলাই। চিন্তা কররায় নি? আম্মা, আইয়ার আমি, আপনে শেষ করিলাইন, ধরছইন যেহেতু শেষ করিলাইন। দেখরায় নি, আমারে বেটি ছলে বলে কৌশলে কামো লাগাইয়া গেল গিয়া। আমি আসলে একটা বোকা হরি। মাইনষে বউয়াইন্তরে দি চালাকিতে করে কাম করাইলায়, আর আমার বউয়ে আমি হরিরে দি কাম করায়। আমি আসলে একটা বোকা। ও গাছটা যত্ন করলে বাক্কা উড়ি ধরলো অনেক। আল্লাহ মাবুদ রে বা চাচা, অত চিন্তা করিও না রে বাবা, আমি তো এখনো দুনিয়াত আছি। এখন আমার মেম্বারির মেয়াদ রইছে, তোমার সমস্যা আমি যেলা সমাধান করি। আমার কথা হলো জিনিসটা সমাধান হয়ে গেল, হইছে রে বাবা, আমার কিছু দরকার। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছেন? ভালা আছেন? ও, ভালা আছি। দামান বেটা ভালা নি বা? জি না, চাচাজি। তাইন তো ভালা না। তানরে এখন ডাক্তারর ইখান থাকি নানি, তানরে এখন ডাক্তার দেখাইয়া লইয়া আইছি। ও, তাইন ভালা না, কিতা অইছে গো বইন? ইয়া আল্লাহ ভাইসাব, কিতা অইছে না কও, হে? কিতা অইছে না? তাইন নানি বাথরুমো গেলে 1 ঘন্টা 2 ঘন্টা বাথরুমো বইতা। ওই। বুঝছো নি? নানি। ও ভাইসাব। হুনিবা, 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 ব্যাপারটা কিতা অইছে? গ্যাস বেমার। ইয়া। গ্যাস। বড় কষ্টর ব্যাপার। গ্যাস বেমার অই গেছে। কষ্টর ব্যাপার। ও দামান, দেখাইছো নি? ডাক্তার ভালা দেখছো তো, নানি? রং টং মাখাইতো, ঠিক আছে। ও মাই, তে কিতা গো, ডাক্তারে কইছে তো কমবা, আশা করি দিছে তো ভালা ঔষধ ঔষধ, নানি, হ্যাঁ? ওই, ঔষধ ঔষধ দিছইন নি ডাক্তারে, নাকি ইতা আনছো তুই ঠিক মতো? চাচাজি, ডাক্তারে তো ঔষধ দিছে না, ডাক্তারে দিছে টেস্ট। কইছে টেস্ট করার পরে নানি ইটা কাটিয়া ফালানি লাগবো। কাটিয়া ফালানি লাগবো কইছে। ইটা দেখো, সামনে, ইটা কাটিয়া আর সাটিয়া বাটিয়া আর ইটা নাইলে কিন্তু কইছইন তাইন সুস্থ অইতে পারতা না। ওই একই বেমার তান থাকি যাইবো, 1 ঘন্টা 2 ঘন্টা লাগে একবারে বাথরুমো ফিক্সড অইয়া বই থাকবা। এখন আমার কুনু সমস্যা নাই, আমি বাথরুমো যাইতাম না নি। ইয়া আল্লাহ, ইটা বড় কষ্টর ব্যাপার অই গেছে। জি, জি। ভালা, ভালা, করাইলাও, অপারেশনটা করাইলাও, কইছে যখন। ইলা যদি দেখো শায়লা সমস্যা, হ্যাঁ? যে তুই ভাইসাবরে আগে কইলে না। আগে কইলে তো ইতার কত কবিরাজি, আয়ুর্বেদিক ঔষধ ঔষধ আছে। কবিরাজি করাইলে অই গেল নে। ইতা কিতা তুমি দেখাইতায়? আমরা পানির কান্দা তো নানি সাদিক আলী চাচা, তাইন কত বড় কবিরাজ। কত করি কইলা আমরা আওয়ার সময় যে কলা ফড়া একটা দিমু, কমি যাইবো। কলা ফড়া একটা দিমু, কমি যাইবো, কমি যাইবো। তারপরেও তাইন মানলা না। তাইন তার কথা হুনলা না। কইছে যে বেটা দেখাইলা, ওটা খাবার দরকার আছে। চাচাজি। দেখানি না তো। চাচাজি, বাড়ির গরুয়ে বাড়ির ঘাস খায় না। লাগা বাড়ির কবিরাজ তো, একই নাইছে না। আচ্ছা। না, আমরা তো এক মাতে বার অইছি, এক দরকারি, এক সমস্যা সমাধানও দিতা পারলাম না। আমার মেম্বারির নামো কলঙ্ক লাগি যায়। আতে বহুত কম অইছে আমার, ভালা অইছে। আচ্ছা। ই অইছে, ওতে, তুমি মেম্বার কিতা কইলা, কলঙ্ক না কিতা? দায়িত্ব কিতা সঠিকভাবে পালন করতা পাররা না নি? দায়িত্ব পালন কররাম তো ভাইসাব সঠিক। তে গাফলা কুনবা ভাইসাব? গাফলা অইলো আপনার যে ভাবি, আমার বউর কথা কই। ও। এনরে লইয়া বিরাট একটা সমস্যা। আমার লাখান, আমার লাখান। আপনার কিতা সমস্যা? না, আমার সাতটার সমস্যা, কউক্কা ভাইসাব। হেইন অইলো গিয়া মুখো বেরেকে। বুঝছো? ও। FM radio. ইয়া। এ সাহাবা মাইলা, এ সাহাবা মাইলা। আমার ফৌর যে আকারে দৌড়ে। যে, এত মাতইব নি? কিতা দৌড়ে? কিতা খালি ফৌজি ফৌজি করে, হ্যাঁ? হায় রে বাবা, তো কিতা কানাকানি করো? তুমি নু আমারে উঠিয়া কইলায় যে চাইরজন এখানো থাকলে তো, চাইরজন এখানো থাকলে তো দুইজনে কানাকানি করতে না, ইটা ঠিক না। তুমি আমারে উল্টা বুঝাও, অখন দেখা যায় তুমিও বুঝো না। না ভাইসাব, আমার মাথার একটা লোক তোর আগর 16 হাইট অইছে। আগর কুনু অভ্যাস কুনটা পরিবর্তন অইছে? আগে কত কইছিলাম 4G, 5G। ও আপনে 5G বার অই গেছে। আপনে যেখান কইছইন না, আমি পুরা বুঝি গেছি। ভাইসাব, আপনে যেখান আমারে কইছইন আমি পুরা বুঝি লিছি, আমার আর বুঝাই লাগতো না। হুনবো বলো। 4G আর 5G। ও ভাইসাব, হেলিকপ্টার নি ইটা? ইয়াল্লা, আগে হেলিকপ্টার আইলো না, আমরা ওই লাখান এই রাস্তাত, এই রাস্তাত কেন আমরা? রাস্তার মাঝে ওলা ফালাস। এবার চাচাজি দেখো তার লগে। বাড়িত যা। 4G আর 5G পাইছে, ওখানে সিম একটা লইতে, স্পিড ওয়ালা সিম। 10G যাইতে সমস্যা। মেম্বার সাব, বেশি দিন আমার তো দেরি অই যায়। ওই, চাচা, আপনার ওটা সমাধান দিয়া আমি বাড়ি। হ্যাঁ, আপনারা বাড়িত যাউক্কা। আমার বউ এক বেড়া লাগাইছে চাচার লগে। চাচার ওটা আমি সমাধান দিয়া আমি লইতাম। বাড়িত গিয়া মাতমু নে। আপনে যা পারইন কন্ট্রোল আনো, বা G কমাউক্কা। 5 থেকে 4G ত আনো। বেটারে লিয়া আইও রে বেড়ানি। জি, আচ্ছা, আচ্ছা, আচ্ছা। আপনারার গাছো নানি উঠিয়া কদু গাছ আছে না? ওখান থেকে নানি কয়েকটা কদু গাছ বাদে উঠবে দেখো। বিচারে জানি দেখো। ওই। আইয়েন, হ্যাঁ? চাচা, চাচা, যা। মেম্বার সাব, মুখ করিয়া যা, ভাইসাব বললো। ভাইসাব। চাচিরে কইয়েন আমি আইছি। কিতা? তুমি আমারে মারলা কেনে? কিতা করতাম? এখন তো আমি কোনো দুষ করছি না। ও চাচা, ও ভাইসাব, দেখি যাও। এই, ভুল অইছে, দেখি যাও। ভুল অইছে, ভুল অইছে। সাটা তুলি, সাটা সারা জীবন এই তুলি, সমস্যা নাই। ঠিক আছে? কিতা মনে করছো? আমার বাড়ির কাছে থাইকা তুমি আমারে মারবায়? অত বড় সাহস আমি ভুলি গেছিলাম, আমি ভুলি গেছিলাম। তুই যে বাপর বাড়ি আইছস নানি, এই এলাকা যে তোর নানি, তোর আন্ডারে, তোর আওতায়, তোর আওতাভুক্ত, আমি ভুলি গেছিলাম। সরি। জানো নি, ইতা গাঁওর নানি কত অলি গলি আছে, চিপা চাপা রাস্তা আছে। এখন যদি আমি, না, কাম নাই, তুমি আমার জামাই। এই আমি যেটা বুঝবা বুঝিলিছি। তুই জামাইর চাপে, পারিবারিক চাপে বুরকার ভিতরে হামাইছস। কিন্তু তোর ওই যে আগর নিশায় মারে, তোর এলাকার অলি গলি, এ বাপ রে বাপ। আল্লাহ নিতে নাই নি? তে কিতা করতাম, হে? তুমি জানো না, বেশি টাইটে বাইট্টাছি রে। তুমি কিন্তু অখন অতিরিক্ত করিলিরায় আমারে। অতিরিক্ত নানি আমারে টাইট দেওয়াত যাইবায় না। যেলাখান আছি, ইলাখান থাকবায়। বেশি আমি করো না, তুই করো। কে করে বেশি? বেশি করেরটা কে? আমি কিতা করছি? তুই কিতা করছস? ভুলি গেছস নি? কিতা করছি? অউ যে বাড়ি থাকি বারনির পর থাকি এলাকাত বিভিন্ন পয়েন্টে পয়েন্টে যা করবার করলে, ঠিক আছে? অটোওয়ালা ইগু তোর কিতা লাগে? তোর কুনু কিছু পরিচিত কুনু কিছু? হেগে জিকাইলো, "ভাই সাব, কই থাকি আইরা?" কিতা কইছস? কিতা কইছস? সম্পূর্ণ বর্ণনা দিছস। আমার বেমারটা পর্যন্ত কিতা? আমি ডেইলি কয়বার যাই? একটা মানুষে জিকার করছে, ভাই। তোরে কইছে রে, কইছে। ডাক্তারে জিকার করলো, "আপনার সমস্যা কি বলেন?" তো তুমি ডাক্তারে খুলিয়া না কইলে তুমার সমস্যা সমাধান অইবো? ওরে তুই রে, তুই। মারাম না, ডর দেখাইছি। শাটার লাগা। খালি মারি না, বুঝছো? শাটার অখন কইলে উঠিয়া তোর বাপর বাড়ির এলাকাত আইছো, শাটার আর লাগাইন লাগতো না। অখন তো আমি অউ এলাকাত ছোট থাকি বড় অইছি, কেনে শাটার লাগাইয়া আটতাম? ও আল্লাহ, কিলা জবরি বেটা পাইলো রে। অখন লামাইলো। লামাইলো। আগে কইছি ডর। লামাইলো, শাটার লামাও। খালি জামাই দেখিয়া, বুঝছো নি? তাইলে কিতা করলে নে? কিতা করলে নে? আচ্ছা, বুঝছি, আমি বুঝছি। ওই যে বুরকা ফিনছো না নি, এর লাগি মাথাত গরম উঠি গেছে। তুমি একটা কাম করবায়, ঘরো গিয়া রানি, ওই ফ্রিজ থাকি ঠান্ডা পানি বার করিয়া, লেবু চিপিয়া, চিপিয়া রস বার করিয়া নানি, লেবুর রস বার করিয়া খাইবায়, মাথা ঠান্ডা অইবো, ঠিক আছে? তুমি ইখান বুঝো নি, আমার মাথাত গরম লাগে নি, অইলে তো আমার শাটার খুলবার দিলায় নে। খুলবার দিলায় নে। আস্তা খুলি, আস্তা খুলি, সবটা খুলি। পারে না। আমারও রাগ আছে, আমি রক্ত মাংসর মানুষ, আয়। অখন ইলাখান আমি যাইমু না। আর একটা কথা আছে আমার, একটু শাটার তুলো, বুঝাই কই, শাটার তুলো। অউ যে বাড়ি থাকি বারনির পর থাকি, ডাক্তারখানা থাকি, রাস্তা থাকি, গাড়ির ড্রাইভার পর্যন্ত সব আমার কথা হুনছে, বুঝছো না? তুমার বাড়িত গিয়া মুখখান একটু তাই যেমন বন্ধ রাখিও, একটু রিজার্ভ রাখার চেষ্টা করিও। তুমার যে সিকিউরিটি ভাবি, তুমার যে সিকিউরিটি ভাবি, তাইন যদি মনে নয় নি, তে পারে সারা এলাকা শেষ। বুঝা গেল মাইক লইছো, মসজিদে মাইক। আচ্ছা, আমি টানা টান তুমার অউ সমস্যার কথা কইতাম না। এমনে তো আমি আমার ভাবির লগে মাততাম। এমনে বালা বুরা মাততা পারো। কিলা সুখে আছো না দুঃখে আছো, মাততারা নি। আচ্ছা। শাটার লামাই দাও। আইও। সুন্দর করি মাতাও আমার। শাটার লামাই দাও। লামাই দাও। সুন্দর করি মাতাও। শাটার লামাই দাও। আম্মা। কিতা গো? বারোই জিরানি গাঁও চক্করো? না গো আম্মা, আমি আস্তে আস্তে গেট কিতা লাগি লাগাইছি জানো নি? কিতা লাগি? আমরা যে মুরগি ওগু, কথা হুনে না তো। কই আস্তে আস্তে লাগাই, শব্দ অইলে তো ভাগি যাইবো। দৌড়াত দিতাম আস্তে। মুরগি ভাগি যিবো না, তুমার হরিয়ে দেখিলিবা তুমারে, এর লাগি আস্তে আস্তে, আস্তে আস্তে করি দরজা লাগাই দেয়। মনে করছো আমি বুঝছি না কোনটা? না, না আম্মা, আপনে সবসময় আমারে ভুল বুঝইন। তুমারে আমি ভুল বুঝি? তুমি যে বাজিগর গো মা, তুমি আমারে ফরাইয়া উল্টা থইয়া যাও গিয়া, তুমারে আমি ভুল বুঝবো কিলা? আচ্ছা আম্মা, ওই চিন্তা বাদ দেন, অখন কউক্কা চা খাইতা নি? ও সোনার মাই গো, সূর্য কোন বায়দি উঠছে? কাম কাজর খবর কিতা আগে হখান কও। শেষ, সব কাম আটাইছি, ইতা লইয়া আপনে টেনশন করবা না, আমি আছি না। কিতা? সব কাম আটাইলিছো? ও। তা আমি দেখি গিয়া। না, আমার দেখা লাগতো না, কিছু রইছে, তা করমুনে বিকালে, আস্তে আস্তে। কেনে বিকালে করতা? অখন গাঁও চক্করো যাইরা, না। বিকালে করবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আও। কিতা? আস্তা দেখি। দেখো চাইন বেটি, আখতা ধরি দামান বেটারে লইয়া আইলে, একটা ফোনও দিলে না। দামান করে কতক্ষণ আমি বেটারে কিতা খাওয়াইতাম? আম্মা, কুনু সমস্যা নাই, আল্লাহ মাবুদ, আমারে আবার কিতা দিতা? আপনারা যেতা খাইবা তো খাইমু আর কি। আর আসলে আমি একটু খাওয়া বাছা একটু বাছা করি আর কি, বাছিয়া খাই। না রে পুত, তার বাদেও তুমি দামান করি কথা, আমার একটা দায়িত্ব আছে না রে বেটা। দায়িত্ব গো মাই একটু কমাইয়া পালন করো। অখন একটু বাছিয়া উছিয়া তানোর খাওয়া লাগবো। কেনে, কেনে? কুনু সমস্যা নি? আর কইও না, কিতা সমস্যা নাই, কান কো। আম্মায় উঠি আমারে কইলা নানি উঠিয়া যে ফোন কেনে দিলি না, দামানরে লইয়া আইরে, একটা তো ফোন দিয়া আইতা। অয়, অয়। কিলাখান গো বইন ফোন দিতাম, আমরা তো ইখানর উদ্দেশ্যে আইছি না। আমরা তো আইছলাম ডাক্তারো। ডাক্তারো? শালা তোর কিতা অইছে গো মাই? তুইও? ইয়াল্লা, আম্মা, আমার কিচ্ছু অইছে না তো। আম্মা, তার কিচ্ছু অইছে না। হ্যাঁ। সমস্যা ডাক্তারর কাছে যাও। আও, যাও। না, না। আম্মা, গোপন সমস্যা। হ্যাঁ, কিতা গোপন সমস্যা? আর কার সমস্যা? অখন বুঝিতে আগে। তুমার না তানোর? অইছে যে আমি কইরাম না, চউখ রাঙ্গাও কিতা, হে? আমি কইরাম না, কইছি তো আমারে কইতাম না, আমি কইরাম না। আরে কিতা কইতা তো দুলাভাই সমস্যা নি? সমস্যা তো গো ভাবি আমার না, সমস্যা তো অইলো তানোর। দুলাভাইর সমস্যা? কই? দেখতে তো লাগের না তরতাজা শরীর। গোপন সমস্যা। ইয়া মাবুদ, কিতা কইতাম তো তুমারে, বেমার এক ধরা, ইখানো বেমার তো বেমার, ইখানো গোপন আর গোপন কিতা আবার? ও। বেমার এক জেরা কিলাখান? খাইট্টা বানানি লাগবো, ইয়াল্লা। অপারেশন লাগবো। এ বেটা শালা, তুই কিতা লাগি গেছস? ঘরো আয়। কিতা করতায়? কিতা করতায়? ঘরো আয়। আম্মা, আম্মা, একটু কথা বুঝি নাই, আম্মা। আমারে লাগতো না, ঘরো গিয়া বুঝবা নে, আস্তা দিন আছে বুঝা। আচ্ছা, আপনি তো আমি দুলাভাই। আচ্ছা, দুলাভাই। দুলাভাই, বুঝলাম আপনার শরম করে, অইলে হুনউক্কা। আমি আপনার ভাবি, শরমাইন না যেন, কইলউক্কা, মন খুলিয়া কইন, কুনু সমস্যা নাই। কিন্তু ভাবি, তুমি যে শিকাউরিগো বোন, তোমারে কইতাম, আর চিনিপান যেলা বাটইন, অউ ময়লা থাকি হউ ময়লাত, হউ ময়লা থাকি অউ ময়লাত, পূবর ময়লা থাকি দক্ষিণ ময়লাত, একবারে আল্লাইয়া দিবায়। বাই মাছ যেলা আল্লাইয়া বার করইন মাটির তল থাকি, অলা আল্লাইয়া প্রকাশ করি। তো ঠিক আছে, আফায় যেখান কইছইন ইখান তো ঠিক আছে, অইলে কাটিয়া যদি ফালাই দেইন, আপনার বাঁচা মরার সমান। ই জীবন রাখিয়া কুনু লাভ নাই। ভাইসাব, ই জীবন রাখিয়া কুনু লাভ নাই, হুনউক্কা। কিতা রে দরজিয়া? তুই কাম ফালাইয়া আইলে কেনে? কাম কাজ ভালা লাগের না। অখন আর কাম কাজ করতাম না, কাম কাজ অখন বিরক্ত লাগে। কইছি ব্যবসা বাণিজ্য যেতা করমু। ও, শূন্য সজির ঘরে ব্যবসা বাণিজ্য তুমি করলে, ইতা তোমার হলা তো গররা টেকা আছে নি ব্যবসা করতায়? ব্যবসা করতে আবার টেকা লাগে? ব্যবসা করতে অইলে মুখ লাগে, টেকা লাগে না রে বা। অইছে, অইছে, আর বড় বড় মাত মাতিস না। এই, তোর মুখর কারণে তোর মাজনে যে তোরে মারিয়া আইছে, ইখান কিতা আমরা জানি না নি? হ্যাঁ? ও হুনো চাইন মাত, ইখান তোমারে কে কইলো বা? আমার মাজনে আমারে মারিয়া দিছে, ইখান তো অইলো আরক গাউর মাত, তুমি হুনলায় কিলা? ও বেটা, কুনু মাত গোপন থাকে না। তুই যেখানো কাম করতে, হ্যাঁ। ইখান অইলো গিয়া ওই যে আমার ভাতিজা তেরা, তেরার অইলো গিয়া হউর বাড়ির এলাকা। আর হগু অইলো আমার ভাতিজা তেরা সম্পর্কে চাচা অইন। হগুর তুই কামো গেছলে, আমি কিতা ইখান হুনমু না নি ক চাই? ও বুঝছি, তুমি হবা থাকি খবর পাইছো। ওই, ওই। মারছইন, অখন ঠেলা সামলাও। আমি গিয়া পঞ্চায়েতো বিচার দিছি। যদি পঞ্চায়েতে বিচার করতো না পারে, দরকার লাগে আমি মামলাত যাইমু। বাদে বুঝাইবা নে কিতা অয়। মামলাত গিয়া তুমি কিতা করতায়? তুমি অইলা গিয়া তোমার কামলা বেটা, বেটা অইলা গিয়া মাজন, তুমি কিতা করবায় বেটা রে? ইয়া আল্লাহ মাবুদ, আমি কামলা কমিটির সেক্রেটারি বা। তুমি জানো নি আমি কামলা কমিটির সেক্রেটারি? তাইন কতখান করতাম পারমু, ইখান তো তুমি জানো না রে বা, চাচা, এর লাগি মাতরায়। ও, কামলা কমিটির তুমি সেক্রেটারি। ওই। আর মাজনর উপরে মানে মামলা গিয়া দিলে। দরকার লাগে করমু আমরা। ও, মনে করি আমরা যার কাছে যাইতাম। ও। আসসালামু আলাইকুম। ও, ওয়ালাইকুম আসসালাম। কিতা, ভালা আছো? জি, আছি, আল্লাহ রাখছে। আসসালামু আলাইকুম। চালু বেটা, শরীর খান ভালা আছে? ভালা। আচ্ছা, অন রইলা। মাথাও তো গরম কেনে? মাথা ঠান্ডা করো। ভালা অইছে। আমার তালইরেও পাইলিছি। ও এলাকার মুরব্বি একজন আছে। মাততে সুবিধা অইবো। তালইরে লগে লইয়া মাততে। চাচা, হ্যাঁ। কুনু মাতিলিতাম নি বিষয়টা, না কিতা বাইরে বাড়ি যাইতাম। মেম্বার সাব, আপনে যেছাখানো মাতউক্কা, আমার অইলো গি বেজালটা শেষ করি দিতা আপনে। ওই। যেলা ভালা অয়, হন্তা মাতউক্কা। ওই, ওই, আপনার সমাধানও দরকার। সমাধানও দরকার। এবলা বন্দর মাঝে বইয়া উঠে। না, আমার কুনু মেম্বার সাব, কিতা মাতবা আমি জানি না, তবে তাইনর লগে যে আমার বেজাল অইছে, ই বিষয়ে না মাতাটা মনে কয় ভালা অইবো। এই, কিতা না মনে করে ভালা অইবো? তুই বন্ধ থাক। আমার পুতরা বেটা আইছে, বেটা অইলা গিয়া মেম্বার। বেটা কিতা কইতা যাইরা, অখান আগে বুঝি, পুতরা বেটা মাতো বা। কিতা কইতাম রে নুর ইসলাম তোরে অখন? তুই কিতা তো তুই নিজেও ভুলি গেছস যে তুই কিতা। তুই তো আমরার এক জাগাত গ্রাহ্য করে না, দুইজন মানুষ আইছি, দুইজন সাব্যস্তর মানুষ আইছি, একজন জনপ্রতিনিধি আমি আইছি, রানিং মেম্বার তোর এলাকার। তুই তো আমরারে মানে এনকারও কর। ও। তুই তো আমরারে তোর এলাকাত আইছি, একটা সম্মান তো দেখাই। তুই এটা ব্যবহার দেখাই। এ নুর ইসলাম, ও মেম্বার। আমি মেম্বার থাকবার আগে, আমি মেম্বার থাকবার আগে তোর লাখান দুগু চাইরগু নানি। ইতা ডেইলি উচমানিত পাঠাইছি। ইতা মাতো যাইতাম না। তাহলে ইতা মাতো যাইতাম না, আপনে মুরব্বির সামনে আপনারে সম্মান করা অইবো, আমার চাচা লোক। বুঝছি। ও, মেম্বার সাব। এ, কি যা দুস্তা মানুষ, ও তো সহ্য করতে হবে। ও, সহ্য করতে হবে। মীমাংসা যা। বসো। ও বিয়াই, আমি মাতো, পুতরা বেটা। পুতরা মানুষ বুঝছে না। যেলা সমাধান অয়, অখান তো সমাধান করিয়া দিলাও, সমাধান করিয়া দিলাও। নুর ইসলাম, তুই যে বেজাল করছস, তুই অইলে কামলা, আর চাচা বেটা অইলে মালিক। তুমরা কামলায় আর মালিকে করছো বেজাল। ইখানো তুমরা মামলা, হামলা, জেল, আজর, পঞ্চায়েত বিচার, ইতা কেনে দেখাইতে? আমি একজন রানিং মেম্বার, তুই তো আমারে চুপটে বিষয়টা কইতে পারতে। আমি সমাধান দিতাম চাইরাম, আর তুই অনো লাম্বা লাম্বা মাত মাততে। তোর উদ্দেশ্য কিতা? আমি সমাধান দিলে তোর মত নাই। মেম্বার সাব, যে সময় ঘটনা ঘটে, আপনে বাড়িত আছলা না, এরলাগি আপনারে আমি কইছি না। আমার কমিটির সভাপতিরে ফোন দিছলাম, তাইন কইছইন অন্য স্টপো যাইতাম, এরলাগি গেছি। আর ঘটনার তো পেচ লাগাইছইন আপনার বউয়ে। হুনলা নি মেম্বার সাব, কিতা কইছলাম আপনারে? হ্যাঁ? কইছলাম না নি? হকল বেড়া লাগাইছইন আপনার বউয়ে। হুনলা তো তার মুখ তনে। আর তার লম্বা মাত হুনলা নি? হ্যাঁ? কার সামনে খাড়াইয়া কিতা মাতে? কথায় কথায় সংগঠন দেখায়, নেতা দেখায়। ওই, কারে টেলিফোন করছো? যা ভালা লিয়া আয়। তুই কিতা করবে রে? চাচা, আপনে চলি গেলা কেনে? আপনে মুরব্বি মানুষ। মা, হুনরা নি কিলা লম্বা মাতে? বুঝছি তো। আপনে মুরব্বি মানুষ, আপনে একটু কন্ট্রোলে মাততা। এখন যে আপনে যে লাইনে মাতরা, আপনে তো অন্যায় যায় না। আমি ইখানো উপস্থিত। যদিও আমি ছোট অইয়া থাকি, বয়স কম অইয়া থাকি, এর বাদে তো আমি একজন জনপ্রতিনিধি। আচ্ছা, মাতউক্কা, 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 আপনে আগুয়াউক্কা, আগুয়াউক্কা। আচ্ছা। নুর ইসলাম, অউ যে তুই সংগঠন দেখাস, এই দেখাস, সেই দেখাস, লিডার দেখাস, নেতা দেখাস রে বা। জি, জি। তুই এক বিপদো পড়, তোরে এমনে আগুয়াইয়া দৌড়া আছে। তুই আগুয়াই যিবে যে সময়, এই সময় তোর পিছে দি কেউ নেই। বুঝছো? ইলা বউত আছইন ফুরসুঙ্গি দিয়া, ফাম দিয়া, হ্যাঁ, মাইলা গাইবা। আগুয়াইয়া। আমি চাইরাম বিষয়টা সহজে সহজে সমাধান করতে। তুই তো আমার কথা হুনতেও না। মেম্বার সাব, আপনে যেহেতু আইছইন, আপনে আমার এলাকার মেহমান, আপনে একজন জনপ্রতিনিধি হিসাবে আপনার বায়দি চাইয়া আপনার যেলা সুন্দর অয়, ওলা শেষ করিলাউক্কা। আচ্ছা, অখন বিষয় অইলো, তাহলে আমি কই, বিষয় অইলো তৃতীয় পক্ষ একজন মানুষে মাতছে আইয়া মাঝখানো। তুই ই কথা কেনে বা কানো জাগা দিতে? আর চাচায়ও কেনে বা ইখান কানো জাগা দিতা? একজনে কইছে চিলে তুমার কান লইয়া গেছে, তুমি চিলর কয়ে যে দৌড় দিতায়? জি না, মেম্বার সাব, তারপরে একটা কথা, কথা কাটিয়া কইলাম, বেয়াদবি নিন না যেন। হ্যাঁ। তারপরে আপনার বউয়ে ই মাইরটা লাগানি অইছে না তাই? আচ্ছা, বুঝছি তো, আমি তো ইটা তো বুঝছি। এর লাগি তো আমি সারা বিষয়টা সমাধান দিতাম, বুঝছো না? ও হে ফেস লাগাইছে, বুঝছো নি, পুতরা ওটা। বাবা, হুনো রে বা, মেম্বারে কিতা কইন, তুমরা বেশি মাতিলে না, আমরা কাম কাজ ভালাই আইছি রে বা। রাখো, রাখো, রাখো। অখন ই যে সমাধান আছে। আচ্ছা। বাবাজি, আমি কইরাম তো কথা মনো করো। তুমি অইলে আমার পুতরা, হি অইলে আমার বিয়াই। হ্যাঁ। রাস্তাত ইখান না মাতিয়া, চলো আমার বাড়িত গিয়া নাইলে মাতমু নে, সমস্যা নাই। আউক্কা, আউক্কা, কোনো অসুবিধা নাই। আরো ভালা অয়, আরো ভালা অয়, তাহলে যাবো বড় অইয়া মাতমু নে। চা কুটে খাইবো, খাইবো। ওই, ওই, চা কুটে খাইবো, আইও। যেমনে সমাধান অয় রে ভাই, অউ লাইনে মাত, আর ওলা মন মানসিকতা রাখ। আর নাইলে জীবনে সমাধান অইতো না। ভাই সাব, তাইন অইলা আমার মুরব্বি। ও বাবা, কইলাম না, তুমার মিয়া বেশি গুসা, কথা কথা তোর শহর আলী। চাচা, চাচা রে বাবা। আমি কই যাওয়া ওর? কই বারইছো? তুমি নবনী। তুমার উদ্দেশ্যটা কিতা? আস্তা গাঁও চক্কর বেড়াই। আস্তা গাঁও বেড়ানি যাই যাই কি নাই? সকালে চাইরটা ভাত আইয়া বাড়িত খাওয়ার কথা। এই পেটর ভুক লইয়া, পেটর ভুক লইয়া আরো পারে। বিচার পঞ্চায়েত কইরা চা বিস্কুট খাইয়া পেটর ভুক নিবারণ করে। কার জাল কার উপরে মিটাইতায়? তুমার যুদি অত বিচার পঞ্চায়েত থাকে, ইটা তুমার সমস্যা। আমার লগে হাউকাইরায় কইরা কিতার লাগি? সমস্যা? সমস্যাটা বাড়ায় কে? কে কি এই সমস্যা বাড়ায়? সমস্যাটা তো বাড়াও তুমি। কেনে, আমি কিতা করছি? তুমি যুদি ফেস লাগাইতায়, তুমি যুদি মাইনষর বাইরে বাইরে গিয়া শিখাইতায় না, যে আইজকু মাইর লাগে না, আমিও গিয়া রাস্তায় ঘাটে গিয়া এন বাড়ি তেন বাড়ি পাওয়া তো কইরা বিচার পঞ্চায়েত করা লাগে। ছি, ছি। তুমার প্রবলেমটা কি? তুমার সমস্যা কি? আস্তাটা এলাকার মানুষে তুমারে কিতা ডাকে জানো? কিতা ডাকে? শিকাউরি বাবু। তুমারে ডাকতো আছলো মেম্বারর বউ। মেম্বার নি কইতো আছলো তুমারে। তুমারে তো মানে উচ্চ সুরে তুমারে ডাকতো তুমি মেম্বার কিতার লাগি অইলা? তুমার বউরে মাইনষে শিকাউরি ভাবি ডাকে। তুমি কিতার লাগি মেম্বার অইলা? তুমি পারো না কিন্তু বাইরে ঠিক করতায়। পারো না নি? এরে হুনো, আমার মেম্বারি জানি 5 বছরর মাঝে 4.5 বছর গেছে তুমার বিচার করতে করতে। আর মাত্র 6 মাস আছে, 6 মাস বাদে কিন্তু ছোট যে ডেট এক্সপায়ার, মেম্বারির ডেট এক্সপায়ার। এই 6 মাস বাদে যে সময় আমি আর মেম্বার অইতাম। আল্লাহ মাবুদ, তুমি মেম্বার অইলে অত চিন্তা করো কেনে? এই পরের বার তো তুমিও মেম্বার অইবা, ই ব্যবস্থা আমি করিয়া রাখছি। জবর, জবর ব্যবস্থা করিয়া রাখছো তুমি। আগামীতে আমি ইলেকশন হারা অইলে না, একটা ভোটও পাইতাম নায়। তুমি তো সব গেঞ্জাম তুমি লাগাইয়া রাখছো। তুমি শিখাই শিখাইয়া আস্তা এলাকা নষ্ট করি। তবা, তবা, তুমি ইটা কিতা মাতরায়, হি? কিতা মাতরাম? কিতা মাতরায়? কিতা মাতলাম আমি? তুমি অউ যে ঘর তনে বারইয়া যাও, ঘর তনে তুমি বারইয়া যাও কেনে? তুমি বুঝো না নি? সারাদিন ঘরর মাঝে একলা একলা থাকি, আমার দম বন্ধ অই যায়, আমার পেটর ভাত হজম অয় না। পেটর ভাত হজম অয় না। অখান কও না কেনে, যেনে ঘর তনে বারইয়া তুমি মাইর একটা না লাগাইলে, তালাতালি না করলে, তুমার পেটর ভাত হজম অয় না, অখান কও না। ঘরর শত্রু বিভীষণ, তুমি আমার জামাই অইয়া কইরায় নি আমি মাইর লাগাই, তালাতালি করি। আচ্ছা, ছি, ছি, ছি। এখান কথা কও। কি জামাই আমি পাইছি? এখান কথা কও। তুমি মাইর লাগাও, ঠিক আছে, তালাতালি করো, আমরা ঘরো যুদি করতায় না নি, আমরা মাইর লাগাই, আমরা তো জানি। ঘরো কার লগে করতাম, মানুষ কই? তুমি আর আম্মা ছাড়া আর কে আছে? তে আমারে যারা আম্মারে দি ডেইলি পাই। ও, লাগাইলিমু। এর বাদেও বারা তুমি গেইতা কইরো না। ই এমন এক মানুষর লগে গিয়া লাগাইছো না। এ মানুষটা অইলো গিয়া গাঁওর শ্রদ্ধেয় মুরব্বি আফজল চাচা। বেটা মুরব্বি মানুষ, বেটার কামলারে দিয়া বেটারে দি তুমি মাইর লাগাই। হুনো, কিতার লাগি? আমারে ভুল বুঝিও না, আমি ভুল কিছু মাতছি না। তাইন মালিক, সামান্য দুই পয়সার কামলা তান লগে কি বেয়াদবি করে, তর্ক করে, রীতিমতো তানে কিতা কইতাম তুমার বুঝছো নি? অউ আমার দেখি ভালা লাগছে না, হউ তো আমারও চাচা নানি। তুমি দিছো অখানো গিয়া মাইর লাগাইয়া। হো আবার ভুল মাতরায়, আমি মাইর লাগাইতাম কেনে, আমি তো হাছা মাতিছি। তুমারে হাছা মাততায় কে গিয়া কইছে বা শুনা, তুমি মহিলা মানুষ, তুমি কেনে গিয়া বেটাইন্তর মাঝখানো হাছা মাতার আর মিছা মাতার দরকার কিতা? দুই বিলাইয়ে যুদি মাইর লাগায়, তুমি যদি পানি ছিটা দেও, তে কিতা অইবো জানো নি? কিতা অইবো? অউ বিলাইয়ে কইবো, হউ বিলাইয়ে মুতছে, আর অউ বিলাইয়ে কইবো, হউ বিলাইয়ে মুতছে। লাগবো আরো বেশি মাইর। পারলে তুমি মাইর ফিরাইয়া দিতায়। তুমি কেনে মাইর করতায়? ও দুই বিলাইয়ে যে মাইর লাগে না নি, অখান তো আমার দেখতে যে ভালা লাগে জানো নি? অতা তাই তো আমি তারারে মিলাই দেওয়ার চেষ্টা করি, অইলে মিলে না তো, লাগি যায়, খেঁচা খাই। তোমার ভালা লাগার কারণে আইজকু পঞ্চায়েত দল অইল না। এই পঞ্চায়েত দল অইয়া যদি আমারে ডাক দিত, আমি যাইতাম। কইতো, "ছোট মিয়া মেম্বারর বউ আনো, সাক্ষী দেও।" তো আমরা কিতা ডরাইছি না, আমরা গেলাম অনে। আমরা কিতা অন্যায় করছি না, আমরা ন্যায় মাত মাতছি। ইলা অইতো না, ইটার একটা ফয়সালা আইজ করতে অইবো। কিতা ফয়সালা করতাম? যেটা করি মাইজের সামনে করবো, ভাই করো। আরে বা, সলিমার বউ ওখানে যাইতাম। সলিমর বউ, সলিমর বউ। ইস রে, বেটি বাসাই। রে, রে, রে। কিতা? চুরর লাখান কই পারে যাও? চুর কারে কও? ইখানো কিছু মাতার কিছু নাই। ইখানো কিছু মাততাম পারতাম না তো। তোমার বাপর বাড়ি। বুঝছো? ফাইনাল অইবো বাড়ি। বাড়ি? তুমি কই যাও? বাড়ি। বাড়ি? হ্যাঁ। একলা? আমি? হ্যাঁ? আইলাম দুইজন একলগে। যাইমু দুইজন একলগে। তুমি যাইতায় গি আমারে থইয়া কিতার লাগি? ইখানো যদি থাকি আরো নাই নি? লুঙ্গি তো আমার ফিন্না আছে না নি? লুঙ্গি পরে তো যাওয়া লাগবো। তে কোন ধরনের মাত কথা মাতরা? আম্মা! ও আম্মা! কিতা অইছে? কিতা অইছে না কও? তাইন আমারে থইয়া যাইরা গিয়া। কেরে বাবা, যে তুমি যাইতায় গি? আস মুরুত বাড়িত একলা। নীরব প্রাণী। চাচারে কইয়া আইছলাম, কিলা দেখবা কিলা না আল্লায় জানে। তো যাইতায় তো কই অইয়া যাইতায়, তাইরে লগে লইয়া যাইতায়। আর যে বড়ি একটা যদি না নি, ওই যে আমারে না দেখে, আমি তো কানুনি সব সময় দেই, মে, মে করে। মায়া, বেশি মায়া। ও মায়ার কারণে, অত মাঝে বুঝছো, বুঝছো? গেলে একলগে যাইমু। আর আম্মা, তুমি কিতা বুঝা কইরা হে, খালি মায়া, মায়া, মায়া। তাইন মায়া যাইরা নি? তাইন রাগ করি যাইরা গিয়া। রাগ করিয়া? ও বাবা, তোমার ইখানো হালাও নাই, হালিও নাই। আমার বৌমা তোমারে কিচ্ছু কইছইন না কিতা? আম্মা, পরার বউরে দুষিয়া লাভ নাই। নিজর বউয়ে একলাউ মান সম্মান মারিলা, বুঝছো নি? এ বেটি, তোরে কতবার কইছি তোর মুখ কান্তা বন্ধ কর, মুখ কান্তা বন্ধ কর। তোর মুখ থাকি তালা মারিও রাখা যায় না, কিতা শুরু করছস ইতা? আমি কিতা করলাম আম্মা? হ্যাঁ, কিতা শুরু করছস? আমি কিতা করছি আমারে কও? তুমি বাড়ি থাকি বারনি পর্যন্ত, এখন পর্যন্ত, এখনো কইরা কিচ্ছু কইছো না, কিচ্ছু কররায় না। হ্যাঁ? কেউ যদি জিজ্ঞাসা করে কিতা সমস্যা, এখানে আম্মা, ইলাখান আর অইতো না। কিতা অইছে বে? ইলাখান আর অইতো না, অখন চিন্তা করছি কিতা নাই। অখন চিন্তা করছি ই মানুষটারে, মানুষটার বাপর বাড়ি নিয়া দিয়াই। মানুষটার বাপর বাড়ি দিয়াইলে তে আমি আর জাল বেজাল করতাম না, জাল বেজাল করে বাস। ভাইসাব, আমিও দিয়া গেলাম বাপর বাড়ি আমার জন্য। হ্যাঁ? মানে? এছাড়া উপায় নাই। ওই যে আপনি যে প্রবলেম ফেস কররা, আমিও same problem face কররাম, বাকি কিছু না। আপনেও সেম সমস্যার মাঝে, মানে বুঝলাম না ভাইসাব, কিতা বিষয়টা কিতা? ভাইসাব, আপনার ঘরো যদি পান্তা ভাত খাইন, লবণ দি খাইন, ফুটকি দি খাইন, ডাইল দি খাইন, আলু ভর্তা খাইন, কেউ দেখবো নি পেটর ভিতরে কিতা আছে? অবশ্যই না। নাও খাইন যদি আস্তা আস্তা, কেউ কইবো নি? জি না, আমি যদি কই না দেখবো কিলা? দেখবো নি? আপনার বইনর পেটো কিচ্ছু হজম অয় না। ভাইসাব। ই ব্যাপারে আমার কিছু কওয়া লাগবো আপনারে? কওয়া লাগতো না, বুঝলিস? ই মানুষটারে আমি ছোট তনে বড় করছি, আমি চিনি না? এই, তোরে না আমি বারবার নিষেধ দিছলাম যে অখন তোর বিয়া শাদি অইছে, জামাইর ঘরো গেছত, পরার ঘরো গেছত, একটু কন্ট্রোলে মুখখান কন্ট্রোল করতে, আগে আগে কুনতা মাততে না। আমি কিতা আগে আগে মাতি ভাইসাব? না, আমি মাতি। তুই আগে কেন মাততে ভাইসাবে কই? ও ভাইসাব, খালি আসলে এখন বত, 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 খালি মুখ, জানি, মুখ, জানি তো। আমি একদম বেশি মাতি, তার লাগি আমি আগে মাতি না। ইয়ার লগে ছুটাফা। আসলে সবতাত তো বেশি মাতা ঠিক না। তুমি সব সময় দেখছি বেশি মাতো। হুনো, সবতাত আগলটাই আমি করিও না, ইটা ঠিক না। জামাইর উপরে কেউ মাতইন নি, তা বেয়াদবি। ওই যে মাই, মুখখানটা বন্ধ করো, তুমি কিতা করো? তুমি আমারে আর আমার ফুয়ারে জ্বালাইতে কিতা কম জ্বালাইরায় নি? এখন বুঝাইরায় তুমি যে সাধু কুনতা চিনো না। আম্মা। ইয়া আল্লাহ, ও আম্মা। আপনে ভাবিরে থামাইতা লাগি। ভাবি তো ঠিক কথা কইছে। কিলা? ভাইসাব, কিলা ঠিক কথা কইলা? আমার বইনর তো আপনে দুষ দেখাইরা, আমার বইনে কিতা করে দুই একখান আপনার লগে থাইকা আগে আগে মাতিলায়। অউ তো অউ দুষটাও নাই। জি, জি, জি। তার দুষ জানোই নি কিতা? তান এমন এক দুষ ভাইসাব, আপনে হুনলে আমারে জুতা দি মার। ইয়াল্লা। তাইন তো আমার লগে থাকইন না। হে, লোক মাতইন না। ভাইসাব, প্লিজ আমার কথা হুনুন। আমার বইন তো আপনার লগে থাইকা মাতে। তাইন আমি বাড়িতনে বারইয়া গেলে আমার আম্মারে ধুকা দিয়া বারইয়া যাই। গিয়া আমি যে ওয়ার্ডো মেম্বারি করা, জি। সারা ওয়ার্ড ভাইসাব। আপনার গাঁও চক্কর, গাঁও চক্কর। এন্ডে দি, হেন্ডে দি, হেন্ডে দি, হেন্ডে দি, মাইর লাগাইয়া, মিছায় হাছায় মাতিয়া, কেস লাগাইয়া না নি। আর আমারে খালি পাওয়াত তো দৌড়াইয়া। ভাইসাব, ও ভাইসাব, হুনউক্কা। বুঝছো? তাইন অইলা মেম্বার, তানর দায়িত্ব আছে না নি? তানর দায়িত্ব গিয়া আমি পালন করি। আমি বাড়ি বাড়ি গিয়া খোঁজ খবর লই, মাইনষে বালা আছইন নি, বুড়া আছইন নি, দেখাশুনা করি। তানর কাম আমি করলাম, আমি ও, বুঝছি, বুঝছি। ও, তাইন তো ওয়ার্ডর মেম্বার, হ্যাঁ? আর আপনে তান দায়িত্ব ওয়ার্ডে ওয়ার্ডে গিয়া ঘরে ঘরে পালন কররা, না নি ভাবি? ও ভাবি, আপনে তো বিলকুল সিকাউরি ভাবি, বুঝছইন নি? আস্তা ওয়ার্ডর মানষে ডাকে। আস্তা ওয়ার্ডর মানষে ডাকে সিকাউরি ভাবি। ও। ডাকতো আস্তা মেম্বার, জি। সম্মান দিত, সালাম দিত। দেখলে পাইছি, ডাকে ও সিকাউরি ভাবি। তাইন যে লাভ করলাম, দিকে লাভ। কিতা কও সিকাউরি ভাবি? এ রে, খবরদার কইলাম, মুখ সামলাইয়া মাতো, কিতা মাতরায়? B class, C class, কিতা, ইতা কিতা? ও ভাইসাব, এখান কথা আমি না মাতিয়া, এখান তুমা না ছাড়িয়া পাররাম না। আচ্ছা। ওই যে আপনে ভাবিরে ইতা B class, C class, ইতা কইন না। সব তারপরে তো আমি মাততাম তো। জি, আপনে তো মুখ বায় সিকাউরি ভাবি, বুঝছইন নি? আপনে তো কম মাততা, বুঝছইন নি? ইতা মাততা না। আমি এছাড়া কিতা কইতাম? আর কুনু ভাষা আমার ভিতরে নাই। ও মানুষটারে যে আমি ভাষা ব্যবহার করতাম, আর কুনু ভাষা আমার ভিতরে নাই, সব ব্যবহার করি। মাইজি, আমার ডিসিশন ফাইনাল। তানরে তান বাপর বাড়ি অখন আমি লইয়া যাই। গিয়া হনো থই যাই। যেদিন তাইন বালা অইবা, তাইন অতা গাউ ফাকানি বাদ দিতা পারবা, গাউ তান মাইজি তান করতা নায়। ওদিন তান বাপর বাড়িতে দিয়া ফাটাই দেন নাই, আমি যা আনি। ভাইসাব, আমিও পাইলিছি। আমিও দিয়া গেলাম আপনার বইনরে। এরে, যেদিন তুমি ঠিক অইযিবায়, ভালা অইযিবায়, ওদিন আমি তুমারে আইয়া নিমু। এটা হেলো দিলাইও আমারে, আইয়া নিমু গি। হ্যাঁ, আচ্ছা, আচ্ছা, আচ্ছা। আমার একটা কথা হুনো, একটা কথা হুনো। হ্যাঁ, আমি মানি, আমি ভুল করি, আমি আগে মাতি, ইতা কিন্তু ঠিক না, ইতা আমি বুঝি। দেখো, শেষবারের মতো আমারে একটা সুযোগ দিলাও, কত সুযোগ তো দিছো, দিছো। আচ্ছা। এরে, হ্যাঁ? কইয়ার, আমারও তো একটা সমস্যা না, আমি খালি বারইয়া যাই গি। ওই। মারামারি লাগাই, তাড়াতাড়ি করি। তওবা, তওবা। আর জীবনে ইতা করতাম না। চাইও আমার বাপর বাড়ি দিবায়। ভাইসাব, আরো একটা তুমা আমি ছাড়তাম চাইরাম আর কি, যদি আপনে অনুমতি দেন। কউক্কা, কউক্কা। যেহেতু অত অনুরোধ করি সিকাউরি ভাবিয়ে কইরা নানি, একটা বার সুযোগ দিলাইন না।